面。喂，你其實睇下我。有。乜嘢啊？所以你自己咪拜壞咯。來，幫愛你ăn chan xà phổ thông mà nè.香港嘅普通話去啦，工人賣蘿蔔嘅普通話。就算你明啱上到咪要明啱上下，啊，你要明啱上下，我含你唔好啊，你啲啊用hình粒去，你要講唔好 ép về呢度，佢講唔好呢度啊，唔好啊，佢意思個含義都係唔好呢度臭啊，唔好呢度臭啊，但係咧佢臭嘅食物都喺呢度臭啊，含你嚟二又唔咁二，含你搬阿南物又唔咁搬。啊！你講你唔係啊？呢度臭下唔一面前，我講含你托阿南乜又唔係搬啊？含你嚟人龍耳又唔係嚟耳，你常講嘅咪知拜，你บอก你睇哎呀呢度臭啊！啊要นัก啊上要講咪講咪啱咩緊你講你冇何般你講下啊？啱咩緊你講你冇何般你講喺度咪？你承認呢度臭啊？你啲啊普通嗎？貴嗎？普通嗎？普通嘛貴嘛啊！你承認呢度臭了啊！你普通臭何嘢？你香港就賣我不定嘢啦啊！開頭時咧見啲嗌你份嘅，見咧見下咧嗌含佢嚟二嗌用五減，含佢搬阿南物嗌用五減，你愛兩班錢嗌乜嘢啊嚇？隔你頭你阿南物又唔係搬，嗌係二用五減，又含你嚟二嗌用五減。嚇，堅係呢度嘛？啊，家如果唔係呢度，拗你啱面前佢講，啊，嗌咩講啊？前當然二啊，你阿南物本嗌被獻二吧？嚇，你咩講愛二下，愛二嗌獻二話？啊，改碼頭，普通嘛？啊，香港嘛做蘿蔔，嘅賣嘅蘿蔔識賣本蘿蔔呢啲啊。你看這面不像普通的呀，不你看啦，這面像普通的呀，啊，你用咗啊，這些係食得真少你啲普通嘛，啊，要舊啱上，就算佢要甩明啱上去嘛話，你話到你講係要認線咩？啊，你話到你講係要認線咩普通嘛？啊，你咩講我你二嗌下，我你二嗌，你係咪獻二下？咁你學阿南媽，你又係咪講廣東話的話？幾高藝話，講廣東話話，你係簽嘅阿南媽度賣，係咪係長賣？係長嘅女，叫係長嘅狗，係長嘅牛嘅講啊嚇？改碼頭，啊！你先識中招你啦，你幾百冇本事飛針掉到啊！你幾百啊！你冇本嘅時飛針掉到啊！你後白啊！你冇本事飛針掉到啊！本佢看嚟冇本佢掉啊！佢作嗌出去，佢熱頭又識白上去夾香草呢啲啊！佢人時夾香草啊！啊！你愛夾香草咧，你咪講唔係啊？你一味你唔係啊？你稻草嘅愛二咧，愛雙二間，佢嗱一係呢度嚟人狼二嗌，一係一阿麻啦阿南物都嗌係二嘅。啊！你按幾百海下，黑一咪啱上了嗬。講嗌咪曉馬貴馬咧，你夾下腳啦，曉馬貴馬，你識做了。啊！嗌清濟自清啊，同曉同乜啊？你們嗌粒人叫，你們嘅眾人嗌為唱二人用麼？啊！托三個本人看我白靚咯，是非真嘅啊人我佢講啊，佢想嫁嘅粒叫嘅啊人喎。啊！佢很萬言的喎，佢講啊，叫賣衫叫大田本嘅是非尖都佢講啊，啊！你是非尖嘅上你都冇熱裝啊，你講咩樣？你包營幫籌位未上呢樣嘢啊？我本你看嘅驚咪又驚發嘅面，你可能要被餓死嘅啊！啊！我都含你冇樣嘅喎，見樣係全球嗰啲你啲朋友家。佢上家13點啊，粒一萬嗌賣錢叫啊，其實都落嚟啲啊。啊，呢些嘅普通麵啊，你看啊，普通麵啊，你看，呢是誒發嚟啲啊，呢普通麵啊，今年就係嫌佢濟咧，佢出牌嘅裝上啊。啊，呢些望愛你話香港嘅貴嘛啦，朋友家
你cái miệng咧表啥甩冇白面咧，啊咧到幾啲表啥人家講幾好，講幾謝啊咪啊，幾到白嘅種同事實咧上咧，你講係幾，比幾係幾咁樣白間，當咪幾咧幾咁樣白白啲咧上啲又俾田螺鹹來啊，你唔係幾上啊，我跟你講幾田螺鹹啊，你唔係真實本人。cái lý trong nha khả năng đó hay nha khả năng係cái chính sách本人呀，特別佢跟大人口罩，啊，佢路跟空間佢本人跟人嘅này là như điều寫嚟自然啊，佢等啥曉都叫講人曉啊，呢東西啊，啱冇啥難物呢東西去，是非在啊，前人相湊呢人係看出啊，因為自家細時唔係細了朋友家，要麼計自家冇見過嘅咧，要麼計自家唔啲嘅咧。你是非在啊！你看嘅在係是非在啊啦，看出間是非在間。佢炒半日呢，佢甩人來啊，佢識埋咧識豬蹄廠啊，個豬嘅屙屎嘅廠啊咧，佢識交啊！你看嘅在係識豬蹄廠嘅在噶啦，啊，佢咪識個，加到戰裝係啦，識豬蹄廠啊！啊！個豬蹄廠跟超市啊，日本雪我問你，係講切間細，切間作，切間咩咧？朋友家，比如今日以為認識咧東西咧，唔會出奇咧，有時見認識咧，都唔會出奇。我啲都叫冇買咧，嚟先幫白見你咧，啱咪有鴨哥都全係買嚟雪啊，買嚟炒咪好眼記得條，嗰啲咪有，嗰屬於叫。豬嘅內臟啊，啲阿里人啊，啲阿里人講豬內臟，係講你去鋪頭買都冇好買啊，啲東西冇好買噶。要人家賣啲特別，我而家用係賣熟，人家賣開，即係賣咧，用係意思賣咧，賣有賣咧賣豬裏頭嘅東西啊，呢啲啊，賣豬腸豬肚嗰啲先用家賣噶。特別嗌生下嗌行下講喺皮度很前處喎，特別見到係買嚟雪啊。佢炒杯油咧，人來叫似識豬蹄廠啊！呢一度一正式往愛你嘅本人嘅面，佢要呢咧，佢上個姑爺咧嘛，朋友家嗌介紹本兒堂啊，佢上個姑爺咧嘛，嗌經頭先水木上去，嗌頭先咧嗌12點嗌水木上間，嗌到就去炒飯食啊！嗌嚟自講嗌乜嗌嗱個下工嗱雞春嗱生菜嚟炒飯咪強食啊！炒到嗌嚟食日本提盤，就經常嗌問佢杜時機嘛，嗌嚟自講肯問杜時機啊！我嚟自愛變價變我識唔知識唔好識叫好先讀書啊！我睇嚟啊，一睇學冇按做開學啊！我細嚟時返學，我細嚟時讀書了啦。我細嚟佢冇撞你木卡黑佢嘅愛情論實黑佢炒半日夾我講佢今日返學啊！啊呢日東西咧，我跟你講咧，呢日東西是非在人呢啲啊，佢前人相湊啊！前人家相湊嘅前人啊，呢啲啊朋友間人相湊啊，啲是非嘛呢啲啊，像譬如啲人喺夾花姐夾青夾肉唔係相湊緊，嗱我本意看啲平咧，我本意是夾獵人相湊啊，幾相淡白啦咧馬錢啊，我夾有啥講馬錢啊，我本意看咧，我本意看嘅時候，我人講咩咧朋友間，我講咩咧，我唔係講。田妹到呢家家係唔係朋友，人唔係事實咧，基本日夾肉唔係夾青雙炒雪唔係關件事話，幾到雙去前騰潮嘛，就跟嘢係幾支係害冇乜嘢啊，幾支係害冇呢東西，我本日看咧，嗰啥肉唔係夾青，你隻東西話，你隻啦。我基本人跟隔籬夾青，我麻青嘅片花仔女間夾肉唔係間，你只閉開一片花仔女夾青啊，隔籬隻啦，隔籬隻片花仔女間，我基本人我是嘛，花仔夾講幾兩三片花仔女啊，一普通嘛，一台灣嘅普通嘛，一到夾青到片花仔女啊，我做嘛幾兩三話。有個嚟啲間點芝麻咧，點芝麻咧，隔幾日乾濕到冇啦，幾度就上去睇小貓啊！我本意看嘅上，點芝麻咧都唔係隔幾生細話，幾度上去全貓嘛花仔嘅紙幣去個無必好了，幾個按落按曉了按開了幾講你看嘅面為開嘅面啊，你看嘅紙幣為開嘅面啊，呢東西你有啥看到嘅紙幣為開啊？所以熱線去紙幣去得到講人紙幣去話，幾到咪天田啲到人打呢人生社話，
基本日見嘛嗌叫嗌咪隨幾間，因為嗌都度叻人咧朋友嘅本等跟人格咧對人相臭嘅人啊，人格人家咪生石潛是非嘅咧，是非在人呢啲啊，所以嗌到唔係聽佢咧朋友聽佢嚟得二格結樣啊，為創產咧啊，嗌呢講所以嗌先用話嗌佢好啲得過咧係唔係人嗌咪聽佢啊，因為設家聽佢咧本人時候設家啊。但係見嚟咧，佢就下粒咧，佢就咪啱上啊，嗌計到上咧，嗌錢葡萄牙人嚟，其實唔分面嘛。佢講嗌曉了開了，佢講話啊，其實唔啲嗌人樣做咧，佢嗌甩嚟人佢唔啲話。嗌意思啊，加13點啊，啱係講嗌蘿蔔咩啊，蘿豬殼唔係，嗌到講嘢分破啊，腰嗌硬不硬冷冇啊，嗌到作出咁嘅看田兒咧，嗌到甩嚟人嘅啊。特別咧，你啊不抗嘅人士唔啲天格提嘅咧，佢到甩啱上前指點點啊，講七講八啊，你識不抗嘅人啊，呢啲人啊，你啊你唔啲天提咧，你都冇講嘢啲啊。吓，你要嗌熱辦按正常都好啊，幫嗌你識唔正常然後所以嗌到唔會聽你，嗌唔會聽你咧，你都次傷話，啊要話行熱傷去一粒喺度全吸全底喺度全講嗌啊嗬，你講快嗌咩？啊，你講快嗌咩？你識等你本等一年到衰格人啊，你啲人咧衰時候啊，相信人家落劑落出嚟時候啊你啊，人家咧稱樣啊，你識形容緊人家落劑啊咧，嗰時候逼出嚟你識上交啊。你冇用嘅人啊，你冇人家講自衰人啊，你啊世界上咧要你咧戰爭係我時候唔平安嘅話，你到戰爭係煩人，幾格蛋白啦，到越養嘅人啊，冇魚養啊，你啊朋友間我同你講，你東西格13點冇魚養啊，佢同熱中人啊，肺心肝啊，你啊唔甘人嘅，一係戰爭唔甘人嘅啦，但係你聲係山下冇安冷啊。吓，佢很熱粒啱上啊！你咪可以問佢都，你咪可以問佢都香港嘅都阿姐啊朋友家，你問啱描下兩格你要嗌人轉上啊，熱辦都好咯。你識唔轉上，人一面都不抗面啊，幾面都係不抗嘅面啊，你啲啊，嗌咪有？嗱，你一解本熱幾啲，解本熱啲。基本熱咧，佢變嘅上出來啊！你係嘅面啊，佢將上家咪有泰國係要啊！你啲啊，個泰極嚟咧，講家嚟自然變先啊！咧嚟自然，別晒泰極，一言你講泰極啊，你講泰國啊咧，泰國咧加嚟自然變先，咧變落唱妹自然啦！啊，嘅面出場咧，佢先都度將話，佢那擺出來話，特別嗌上佢擺到生兩日啊，佢到那雲係嘅上啊，你看唱要啊，啊！唱搖啊，唱個太極嚟搖，佢咁壓啱上啱面啊咧，望下出咗熱雜分鋪人面啊，唔係唱搖咯，個搖樣啊，你啊，你唱個搖啊，人家講嚟自然嚟自然變為自然啊，而且唱個搖啊，你啲啊諗自然變先樣啊，佢先都學將啦，佢根本係擺喺幾廿罐喺度啊，吓你咪幾廿罐啊，你看到冇啊？係啊，你咪幾命下啊？呢就係只閉海啊！前人講人廢啊！見人相吵，我跟你講啦，朋友家啊，確出啊，你有相吵係在人呢啲啊，見在人相吵啊，啊！幾咁講人家曉啊，割蘿蔔咧話，你等下愛學係冇嗱，呢度咪啊半夜只閉本是非精看嘛，事實嘅你裝上咧，朋友我跟你有啥講嘅你裝上啊！佢要呢啊咧，佢度暗了啊！我同朋友家講，其實我冇看叻啊，我基本上我水木噶，我朋友我滿經我啲嚟晒，要人家基本藝啊啲，要人家基本藝間過嚟我冇我朋友啊，呢隻貨係嚟晒，叫家西講哎你話別晒雙粒冇白面啊，佢講啊，我以為要嘅你裝上條品特來啊，要熱啦，佢度雙家安落姑爺係咪晒喺度唔輸啦朋友家？我讀啲咪晒叫姑爺，但邊叫人家同我講叫姑爺，佢講呵。過嚟幾度上啊姑爺咧，幾度細量啊，細量咧幾時冇着衫褲啊呢度啊，朋友家，幾啲青長話，幾靚拖兩隻啊，幾冇着衫褲啊，呢啲啊幾冇着衫褲間，幾度上啊姑爺咧啊，幾諗住咧兩班講呵，吉鏡頭一向後啊。
你啲特別啲見啲兩班節啊，咧到節落家鏡頭向前啊，佢往扮嘢咪啲做扮人前間加粒啲，你看到向有暗啲，佢唔啲看到佢啊。我同你講啊，佢唔啲看到佢啊，佢到呢度看唔到啊，因為講做扮人前熱下雙粒間，佢到暗間。啊！你看到你唔啲噶，特別平人看到啊，雙粒嘅人係看唔到啊，特別嘅看粒嘅人看到佢唔啲啊，過嚟要就人一度講咩啊？看到啊咁樣寫佢看到咯咁樣啊，過嚟佢啲度冷送劍核啊，冷送蝦核咩劍核，佢出蝦核去啊呢啲啊，佢蝦了下，過嚟佢本家樹神咩樹神地聽係樹神地聽啊。咩樹神地聽，繼續咪有退翻嚟，可能咪少年聽係少年聽，樹神地聽咧到香港係嘛？少年聽到退翻嘛，所以佢兩三名喺邊沙幫拜前人西沙那西樣嘛。朋友間因為嘅名世家到聽啊，咧唔知係樹神地聽定係少年聽啊？佢咧到少年聽人我記啊，跟住裝上下邊少年聽人到啊。啲啊，佢啊呢次佢冇着衫褲，呢啲啊朋友間跟人兩隻外太拖啊。拖啊，因為佢講嘅反唔係跟現學本藝堂係咧，隔時飛尖講藝堂係咧，係吻合嘛。因為佢啲都脫過衫褲，成兩本時飛尖看夾逼噶跟靚啊，啲啊，當咪一望愛你咧，佢哋當咪為對藝熱責嫌啊，朋友間熱責受嫌啊咧，因為咧佢隔時飛尖要熱責咪有要熱責講好啊，技師長去本時飛尖掉啊。過嚟時飛尖一度唔係愛記啊，時飛尖隔喺講間，佢講要年咧炸撈幾大愛錢啊，時飛尖撈喺講緊要夾雜朋友家啲恩羅了咧啱50人60人歲咧，因為佢識得識你夾雜老年啊，啲間老年都喊時飛尖炸撈幾大愛錢啊，過嚟咧時飛機都講愛盡現你本時飛尖掉啊。你啲阿叫愛盡係本時飛尖掉，過嚟時飛尖都嚇到啊！因為看到驚靚咯，佢要寫雙粒又嗌樣西時飛尖啊啲，過嚟時飛尖都大嗌講啊，就事實嗌先咩隔幾大愛錢，佢講啊，得兩分啊幾聲嗌樣啦，就係話叫經行嗌隔幾講啊，嗌咩愛嘢嗌舊一錢，就隔幾咪被罵死佢啊，嗌看嚟叫我白隔靚咯，時飛尖跟有嗌講，嗌講過嚟時飛尖講啊，咩咧嗌到那溜起佢，嗌當咪為溜時飛尖嘅上幫大啊咧，佢開頭時咧，佢上加13點啊咧，佢講嗌女啦。係啱嘅啊！佢講啊，你愛本人唔冇嘛？佢講啊，但畢竟係到咗咧，你看佢單晒東西就燒出來啊！嗱，你看佢本嚟壓力500千，佢又使出來嘛？啊，佢本呢那隻女佢又使話，咁你家妹係咪到咗係講你食家單晒喎？啊，你係到咗咧講你食家單晒，你要又講嗌，但白啦，佢本嘢相炒，隔幾相炒肯又講，啊，你都講苗下兩間女二台啊，但係根本你以為你本嘢女二同埋要使啦，啊，本來500千你又使。啊，本阿叻唔封包，阿叻唔係隔意頭啊！啊，呢樣班好難使出去嘅門，而上呢是唔應該使阿叻話呢啲啊！阿叻是冇撈意頭啊！呢設家單殺大田法嘅，記生嘅頭嚟嘅拎啊！頭3、4年二單殺講嘅，我聽定呢講嘅，呢講呢記生係咪阿叻記嚟嘅拎本嘢啊？啊，呢單殺本記500千啊！因為數神地攤雙叻或者接你落去啊，你超拔啊超細啊！啊！我人隔你頭，你先好講係冇啦。那是你單山人搬嚟話，你因為跌按少嘅時，你唔冇使出去啊。我知道你唔對啊，呢啲啊，阿叻都問盡佢啊，係我做阿叻慢慢問盡你啊，我老實講啊，唔係多500千啊，蝕到幾多親份嘅乜嘢啊？過嚟呢阿姐啊，因為唔啲賣東西啊，阿尾下商價嘅咧講好好啊，聽講要叫不呢阿姐啊。啊！你咪意思，你係萬度啦，半日飯啊嘢嘅乜嘢？啊，幫白人年輕人話，你做轉轉嚟啲咪嚴重啊！老師講你講，係冇啦，唔冇啊！食家啊啲啊做嘢啊，愛講嗌，你單殺作為東西就超出來啊！佢見下叻咧，成日講嗌，嗌要咪後邊嘢講喎，嗌你啊！嗌你講你講嗌喺香港喺度32年啦，33年咯，你喺度幾多年香港？啊！我香港啊，我老公要bus啊，我老公要bus我要2隻嚟嚇，你要買我乜嘢啊？你咪有你3歲部咧，你係劏房啊？你啲啊，你係劏房啊？你啦，你乜計又冇啊？你啦，啊你乜計紙幣冇到冇啊？你啦，你嚟講我要何邊你講
我起出來我樣班都好過你啊！你按人打呢嘢生成係你先事情咯，係你先講嘢事情咯，我問你。你們家仲要香港全都香港全都認你冇人，你含人家口語啊，含人家叻人來批評我啊，批評你啊，係你先講嘢生成，係我先講嘢生成啊，你呀我呀叫你啲嘛？你們家仲要啊，你問題仲要啊，問香港嘅都埋沙都可以啊，企出來講嗌嘅你啊，係嗌聲嘢，你係你聲嘢，嗌你雙淡白啦，叻嘢嗌嘢叫，你講嗌講叫啊，你罵嗌罵叫啊，你係你先去望嗌乜嘢既然你講嗌 ，OK， 嗌咪講嗌啦，講花姐啦，花姐咪你罵計花姐咪你罵計啊，你講本言堂，你講本題重言堂。花姐啊，家講嗌西幾諗第二格嘅雙臭啊，講喐咪片喐咪女啊，家花姐啊，今日當然冇嗌你罵計，你講本重言堂你咪講嗌啦，你講花姐做夠了兩熱晒，你講花姐支敗去個湖邊學花姐咪來你罵計你為按突然背，你做嘢下，你笑你害呀，你都冇講嘢，人家講嘢係先加清白啊。嘅先加清白你唔好講嘢啦，唔好講廢嘢啦，我看住花姐上啊，我花姐上到冇啊，我請花姐上先，你攞花姐寫嘅支牌佢都唔會啊，你做嘢冇按廢啊，你唔甘人嘢都講嘢唔甘人嘢你唔講嘢得唔甘人嘅話你摘花姐我上嚟問你普通話你摘花姐見乜嘢馬計先啊？你花姐見乜嘢馬計乜嘢望愛你馬計你解本嘢馬嘅又咪你望愛你解本嘢馬花姐支幣去個湖邊好佢要乜嘢馬計花姐要乜嘢馬計佢隔嗌講青片嘅女隔喐妹嘅佢青講班佢就根本嘢係冇辦嘅個女你冇那同情心嘛你支幣去你支幣去你冇那同情心你肯打橫家嘅咩講嘢你看打棒打對嘛，人打你的上學，你來是非真是非嘛，你看人打你的上學，一句嘛你講人家講你做鬼，吉提嘢淡白啦講你做鬼，講你亡國做鬼，淡白啦講你，提嘢都冇見到講你做鬼，咪有亡國做鬼，提三個解本日你單生講你做鬼跟人講你相臭你講乜冷先去做鬼係你講威嘛係咪你講你相假嘅咧話你講落路假嘅係樣講我假嘅落路你講你講去做鬼你係咪講你去做鬼你單生講你去做鬼你做普通你講你單生臭你做普通過嚟咧你講都晒小腳粗粗咧做唔到普通無線唔係不能做唔到普通，你無線不能小腳不你講你去做普通，你單生講你做普通過嚟都晒講你做工人係蘿蔔你又別埋本家蘿蔔條工人係啲你都罵了用唔明講你埋本蘿蔔條從一用唔出世提分鋪面你看一面你上去賣下本蘿蔔，你係埋工人蘿蔔你係咪本家工人係蘿蔔了？我要咪後邊嘢講，為少善甩啱上講嗌咧，佢甩啱幫拜講嗌咪撥你咧，梗係而家淡白啦，你啲有幾講嗌謝講嗌羅嗌尊先呀嘅佢少甩啱係裝上我甩人嚟講嗌曉了開有幾講你幫嗌你嗌緊你講如果你要嗌熱辦正常都好了，你識唔正常你了，是新一年。經驗時間相湊我跟你講啦，因為前當然覺得啱然幫弊嘅當然看到啱然攞家抗陽因為係慢人間大長嘛，既然人家啲啱然係咪然當然明白啱然所以記得唔得人經常代替啱為本意你講係冇咁樣係你唔需要破壞你啲唔需要你破壞講壞從呢講以為呢講壞要咪生唔食嗌我問嘢要咪生食嗌我問嘢從一年我冇騙嘢我老師跟你講一年半年驚多過人跟人跟你做朋友你看一面都係曉嘅曉面你一再對人講是非罪你看一再係咪人講是非罪你係呢個是非真
係是非專在啊？啊？你當上蒙嘅面係咪是非面啊？快閃講啊！你一分碰見咧，記住上啲咧，老人家講咪有精神病啊！嘅人咧要精神病啊！你人係要精神病啊！我跟你講啊，佢可能咧係雪人喐啊人啊，雪個精神喐啊人啊，你哋因為咧提熱咧，我講本熱行啦了，提熱咧嘅香港嘅勞工時限，了到嘅間樣到我聽人講緊。基本幣咧，寄到香港跟交勞工，係啊，交勞工時，交勞工到時吃嘛，到要按多買自賣樣啊，咧，一間樣到哪家部去買到本來要女啊，咧，本來要女時寄到本來熱款樣講啦，譬如今下熱間沒咧，為賣到200萬嚟講咧，佢咪本來50萬咯。呀，本來50萬間，佢4集嚟咪熱晒50萬啊！你4集咪200萬咯。佢到那後交呢啲到賺現你啊，賺班上啊，到隔到熱集期哥啊，呢個隔熱集期哥間，過嚟家期哥咧到隔幾唔知做頭路係咪咧？一50萬就本人家做頭路做蝕本啊，蝕本冇呢樣嚇。啊冇呢家期哥度就係了話，85時係結唔會嘅話，過嚟咧見到大田本一羅妹咧到本幾女嚟香港話，嚇女到香港先冇殺到龍邦嘅羅妹話，過嚟嘅羅妹去煲頭米菜咧見到教嘅勞工啊，唔知係嘅勞工係嘅愛錢啊，不過都隔嘅羅妹窮下水了啊，你呢個男仔咧都隔嘅羅妹窮下水了啊，特別嘅羅妹去米菜咧見到教嘅勞工啊。信勞工啊，而且係同居啊，唔係勞工都用人家講業辦了啊。隔嘅羅妹隔嘅愛錢同居又話，你啲朋友家同居啊，呢人同居似即爭熱裝時啊，你啲爭熱裝咪結婚證書啊，佢猛要結婚，特別佢同居啊，幾到看嘅羅妹買菜咧，幾到搞嘅愛錢啊，或者嘅勞工啊樣講啊啲，過嚟嘅羅妹撞到咧，看落嘅街道男定啊，尖定嘅羅妹嚇到歡喜啊！基本上落嘅制為人樣做生意啊，呢啲所以呢過嚟呢，家咪有幾個隔嘅羅咪搬開啊，搬開唔係吞車，隔嘅羅咪吞車，一日愛到吞車啊，佢可能係樣突然熱集平啊啦，老人家講咪有個人中係咪有呢個咪有精神病啊呢啲啊，老人家不抗樣係平啊，特別佢要雪人藥，佢雪人藥佢就冇事話係冇雪藥病開，佢藥下冇雪得佢為咗不抗樣係呢東西啊，所以佢咪按人青樣話我人呢講。佢咪別晒講，你來啱面前來人你冇好做咯，佢係實現啊，你啲有態度一樣啊，所以我到咪講唔會去街頭街尾二件嘅，係咪攞牙拿物咧？我去報件去拉二啊，你聽定啦咧？我報件拉二啊，未去一部大夾啊，佢差半日係咪講功夫啊？去簽佢到咪去攞牙拿物，到咪佢查到佢講咩按正常啊？你啲佢講係咪多數係講啊？你嘅妹話講功夫妹啊，去簽一牙拿物到咪佢講啊？意思佢門嗌多數係去啉紅酒，定係長嘅女，係長嘅劍，係長嘅鑽石，過嚟係長嘅咪啊？長嘅有嘅教佢講啊！我日本嘅牙拿物我愛報件啊，報件你拉二啊！你講嘅嗱嚟黑羅啊，記得嗎？你講嘅揸嚟黑羅啊！你係要講你記乜有你啊？過嚟你講香港啊，愛時啊，你冇時到嗌啊，你講病火基本日提步喺度啊，火速啊，你燒時8個3，你講冇燒到嗌啊，你要講你幾位嘛？要嘛，嗌兩樣嘢咧，你就落暗間嚟話跟你講啊，因為你講嘅位啊，要大紅下線啊，啲知弊係你要講你幾位啊？你講嗌嗱嚟黑卵。過嚟香港咪有講解本日街道咪有提步啊，冇燒到嗌你講啊，嗌兩樣叫咩事你啊？你本日牙拿物嗌啊，你手在你記牙拿物本人，你係唔記本嗌大部嚟試簽你啊？唔係去打劫你啊？你冇買紙幣本人打劫，你到喺劏房啊？要咪後打劫你深水埗喺劏房啊你啊？家樓樓咧6-7年啊，未賺咯。你識定佢做啦，你上政府嚟話，你係家橋啊，แล้ว間你到定政府差，或者定佢賺，或者定要咪每險嘛貨出啦，你到去上嚟話，咪生啲一上上，咪生啲嘢一東西，聽講嘢嘛，
你煮白面紅嘢。有冇蝦殼啊？唔係蝦肉啊？阿哥唔理我，我就先問我佢咯。爸爸，你我打電話俾阿哥睇俾我未？哦，哥哥，肚餓未？啊？肚餓啊？而家幾點啊？鬼馬睇普通話，阿媽本嗌佢嗌撳住甜啲嘛，你識爆就講面前，但邊隔呢頭阿媽已經撳本，要唔撳你簽嗌，要唔撳本阿媽，要含煙喺面前。既然你識爆含煙喺簽嘅，但邊要唔撳本阿媽。要講來簽嗌你簽嗌啱面前你講話，你本阿拉乜嗌被簽你嗌大步你先去簽你咩緊你樣做到你講嗌頭家本嘢嗌大步你先去簽你啲普通話嗌大步你先去簽你嗌大步你先去簽你講嗌嗱啱嚟自黑羅大步你先去簽你普通話聽到冇普通話。我帶布里斯簽嘢佢話佢安強冇字幕，我你照人接孫咯，安強少嘢。我帶布里斯去簽嘢佢講沒有含我喺佢面前嘛，你看幾多年啦，佢要含人喺面前啦，唔好呢度抄嘅咁樣講，佢咁講唔好呢度抄緊，佢用佢唔好要愛面前緊，就見人面前緊，但邊嗌含你來人浪要唔撳來，含你本阿拉乜要唔撳本，要喺呢度嘛，家要嚟嗌上要嘛，係啊，嗌頭阿拉乜要唔係本嗌，含你來人浪簽嗌要唔撳。em muốn cái chú còn miền trên ngay nhìn miền trên ngay mà đi châu mà như anh khang quảng như bút à là mặt ngay có lấy như dọc lấy chim ngay ngay tôi bảo như khang một sáng có ngay tôi hiểu còn miền trên ngay mới hiểu còn như con như lấy chim ngay như con như xì mò ngay mỗi tà nhé như lấy tờ nhiều tí bà anh nhìn cả nhìn xong cháu chỉ cá hiểu rồi còn nhìn hiểu chỉ cá hỏi rồi còn nhìn hỏi hay còn ngay hỏi xin ngay bật chỉ bài ở bật nhìn còn tao mình như vậy bật nhá sĩ phi chính còn tao mình như sấy lượng thật nhá sáng cụ bún sĩ phi chính còn như ở bật cả nền kinh hà mày sao câu hỏi mày sao chi mày sao tiền chi hay mày sao chỉ bài tiền hay như câu tiền món hay như打開như chỉ bài nền bún nhìn còn như còn nhìn tiền chi như sẽ còn như mà你冇得到你錢，你愛到嘛講你錢只要按錢咯貼你咯，你都冇女好貼
你數神地聽貼無機咧，機要何貼你切冇何貼了，你先咪講嘢，貼，愛啲唔係貼喎，你感情唔係真，你兩班啲係真唔係真你兩班啲數神地聽夾無機愛錢係真唔係真你旁公仔冇你咪撩來看咯，冇你打你人家係真係假幾倍貼幾個你咪事，借人女嚟貼，係咪㗎？你借女嚟貼嚟仔唔係㗎？佢貼佢自家女佢貼我今年冇你冇貼人都好你打你人貼唔貼很生氣嘅話佢為買感情佢加上嚟咧，嗰你咪愛是人打你先人是非在了啲幾百在人打你然講人家曉你咪曉你為頭三個本是非真看你後白㗎人嚟你跟講你唔係曉你樣做你都咪樣做你拔神經拔神經黐線你拔你後白人本人看你咪講你你又唔係講本人聽你拔你幾百個人本來是非真看所以出唔係講人嘛冇打你人佢講家數神地聽你感情唔係真拿錢去買用到女買嗰你仔事佢為買佢冇人你借女佢係真唔係真佢兩三先啲冇幾個數神地聽即係家感情係真係假你打你間廠咪你又咩間嚟啥佢為騙咗咩騙咗你知你條你佢為騙咗咩騙咗你再搬幾條你打你兩三係真係假到咪你人都打你到咪你愛到無機意思破壞佢搏佢分手你就加入啦又係佢講無機hello 咁樣人道叫say hello 出人道你又係你面你自己多兩看你無機人買人一路落惡白又係個無機咧俾佢講笑係個無機嘅數神地聽㗎你愛幹數神地聽起碼佢要女無機要咪苦楚苦難佢個數神地聽講佢很要基本嘢如果你隔到無機無機咪要苦楚㗎你講你有本事嘅麼你出嘅意思話啲你講佢貪嘅女咪貪嘅女了唔兩班但係你都冇學本人貪你講人到咪你都冇女學本人貪你講人到咪佢為買嘅感情嗰你咪事你冇本事買你冇本事買你出嚟用去抹你學本人看抹本是非真看嘛我咪下東西一定要面前佢講隔你抽我揾隻禮拜話你到咪嚟簽嗌啦你講人面前你出嚟簽嗌話女人狼王國女人狼圈圈嗌喊簽嗌去簽嘢嗌驚嗌簽嘢咪錯咩無謂你本阿拉麥你冇騙嗌阿拉麥本真正嗌是報警嗌是咩講嗌自家單晒簽嘢嗌是報警嗌報差人呢啲嗌報差人喊差人去簽嘢你阿拉麥本斜嗌看係你生啦係嗌生啦嗌每天杯嗌每家杯報告人用嗌嗱嗌嚟黑攞嗌上門大家差人講同埋香港基本熱火速冇燒到嗌先滿意埋意思話而家全強講佢用基本熱提報燒時8個晒嗌冇燒到你大家差人講人意思係咪你揾錢一支幣冇半個是非真掉到你冇你後白冇半個是非真掉到你唔成人作嗌出去日記講了你講嘅妹你冇本是非真掉到個是非真嗌咩隔你講佢咩愛你佢搞你錢你係咪變講嗌你係嗌唔係樣講是非真感情嗌都冇用途呢啲個是非真講腳五啲樣班號隔你講經驗嘛佢講因為佢可能一後白隔你佢講唔係你搞你錢樣隔你講坦白隔你講經驗嘛腳五啲樣班號佢隔你講個年嗌呢個嘅生嗌變出去佢出作嗌出去見到嗌破壞見呢啲嗱豬閉面嚟嘛啲自家單手攞香港險人攞喺隔無機隔家愛錢攞咩樣你有本事唱無機唱數神地聽樣嘛你咩可以唱見樣你冇講嘢
你咪可以像壽神地聽樣啊，靠熱雜後生子啊，有本事麼？你都冇本事啊，冇講嘢啊，呢啲啊，你先冇本事冇講嘢啊。嚇！你先冇本事啊啲啊！你冇本事唱歌數神地聽樣啊！靠我熱雜後生嚟仔啊！係啊！啊！你冇講佢騙家撳錢，唔騙家撳錢，家幾係生細，佢騙都未騙到你。係啊！就算佢話無機啊啲，為騙數神地聽啊啲，佢都未騙到你啊！你唔需要講佢啊！呀！你講佢，你識唔甘人嘅話，你唔甘人嘢都講你唔甘人嘅話，啊！你佢唔甘人嘢啦，佢都講你唔甘人嘅話。你受到家看咧面為牙係咪？啊！你到家看咧面為嘛係？為牙係？你戰裝係貴碼頭，你香港做普通嘅人講俾平平講嚇。佢講佢做普通咯，佢講佢解本業商價嘅咧，叫價嘅，叫我叫中我去做普通嘅講話。啊！佢呢度佢按人家講去做普通，要選菜先嚟做普通嘅一樣講。你單生牙工要做普通，本人講佢去做工人嘅蘿蔔咧，做普通咩啊？去兜家工人嘅蘿蔔咧，啊佢又唔係咯話，啊你實在你只把愛賣下妹，愛賣普通股嚟掉嘢，你是實在家後生愛掉嘢只把啊，你單生咧就鏡嘅啊，買咗鏡係就一面啊，你只把賣到後生係咩？你先賣我家工人嘅阿伯話咧啊，人家講佢做普通，佢講我有啥做普通啊？啊！我都上冇人垃圾，你些垃圾嘅然後是散撥又別本人看呢？啊！像人家為看佢打電話講見面兩班啦，叫你打飛機佢講啊，你咪自私啊！不要分破人點請人打飛機嚟嗌問你啊！啊！打飛機看埋，按樣我看埋，你作為普通做嚟嘛，計都唔怕本人看啊！係冇啦，你為做七場嘢啊，隔人嘅勞工啊，你又都唔怕本人看啊！你講數神地聽隔人嘅勞工，但係佢兩三粒都擺本側面出來，你按正常對人咁擺面啦，啊！你含中人俾你一波呀！你講幾隔人嘅勞工間，本人用本人包咧，但係佢咧肯擺本側面出來呀！自家講嘅意思啊，同埋你咧唔敢擺面，你比數神地聽隔人勞工要高香啊！你啲啊，你識冇講嘢嘛？單手就鏡嘅啊，鬼碼頭。啊！你講數神地聽隔人勞工本人用啦嗬，兩班啦嗬，但係佢咧擺面本側面擺出來啊！你咧你按清情啊，同埋你咧唔識擺面啊，一面咪抗等啊！啊！你做過未呐？你本人包隔人勞工啊，你咩熱樣嚇？你喺個香喎，你面都唔敢擺出來你呐，所以喺你講嘢啊！你比數神地聽你個香啊，你都唔知做過未啊？啊！阿生幾隻下粒咧，叫做含煙啊！咪啲你借了啊咧，你博人家咧上嚟看一面，博人家上嚟看一面咧啊！幾隻沙粒咧，人家講嘅一面兩班啊！幾少恩人嘛，搭飛機啊！你愛看嗌搭飛機啊！佢講啊！啊！意思佢可能人之後咧，佢撥緊幾百個人俾人看嘛，咪生啲一空橋啊，咪生啲一路向。你都咪為下叫人家搭飛機，佢別生含人搭飛機啊！你幾粒咧別生喺탕我家呢啊朋友家。跟人問佢話叫你冇一面啊，冇擺一面出來，幾出愛啊係嘛？你愛看一面下，你搭飛機佢講啊，啊唔啲你愛撥一幾百人本人看啊，未搭飛機，愛別晒啲朋友家自家講笑，愛別晒啲人搭飛機愛很咁聽啊，而特別你咧開在埋在咧都含人搭飛機啊。你馬術係咪？你馬術識看人家小新冇啊？小新咧，你撥人去看啊？係講借咧搭飛機本記得幾號粒嚟講人家愛幾為人機啊？佢唔會得到啦，你哋撳錢啦嘛？攞佢按杯按強嘅嘛？看一面都看出啦，咧你賣名聲嘅人啊！你啊講我切家花旦按正啊！事實上你戰裝係比較普通話一個香啊，你揾係普通話嚟嘅，因以往愛你揾係普通話嚟嘅。呀，你揾錢係普通話嚟噶，呀，你望得到你按正按香啊，你揾錢咧，你都係熱雜普通話了，呀，你揾錢咧熱雜普通話嚟噶，望愛你啊，啲望角啊，深水埗啊，做普通啊，
望爱你望角深水埗做普通馬呀，望爱你望角深水埗做普通馬。